안녕하세요. 야생 동물입니다. 오늘은 자급제 G 플립 3 5G 모델 자급제로 제가 구매해 왔거든요. 이번에 이제 핸드폰 바꿀 때가 돼가지고 이렇게 구매하게 됐네요. 사전 판매할 때 첫날 바로 구매해갖고 오늘 택배 받았네요. 한번 뜯어보겠습니다. 역시 새 폰 뜯을 때 이 느낌이란. 한동안 이제 제 파트너가 될 G 플립 3 라벤더 색상. 내용물은 이제 아시다시피 이제 충전기가 없어져가지고 박스도 되게 슬림해졌고요. 들어있는 건 이렇게. 이제 한번 벗겨볼게요. 요거를 이렇게 해서 옆으로 뜯고, 이야, 예쁘네요. 오, 이쁘다. 색이 잘 나왔고요. 구성품 한번 확인해 볼게요. 들어있는 건 여기 유심 트레이드 핀 찌르라고. 이제 충전선은 여기 들어있고요. 그리고 이제 설명서 이렇게 들어있네요. 근데 이게 제가 알기로는 사전 예약으로 구매한 사람들은 버즈2도 같이 이렇게 보내주는 줄 알았더니 이건 따로 오나 보네요. 핸드폰만 지금 딱 왔네요. 버즈2 사전 예약으로 이제 제품 받게 되면 개봉 영상도 찍고 이제 리뷰도 한번 찍고 G 플립 3 영상도 한번 찍어 볼게요. 이쁘죠? 오, 이 탄력감 이쁘네요. 힌지도 꽤 이쁘고요. 오, 좋아요. 이제 사용해보고 장단점 이제 영상도 찍어 볼게요. 그럼 마치도록 하겠습니다.